హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియోలో ఆంధ్రప్రదేశ్ రాష్ట్రంలో వాతావరణానికి సంబంధించి లేటెస్ట్ అప్డేట్ న్యూస్ అయితే మనం తెలుసుకుందాం. సో అంతకంటే ముందుగా మన ఛానల్ ఫస్ట్ టైం మీరు చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. సో వివరాల్లోకి వెళ్ళినట్లయితే నేడు మోస్తారు వర్షాలు పడే అవకాశం అంటూ ఒక అప్డేట్ అయితే ఉంది. సో బంగాళాఖాతంలో బుధవారం అల్పపీడనం ఏర్పడింది. సో దీని ప్రభావంతో గురువారం నాటికి ఇది మరింత బలపడనుంది. సో దీని ప్రభావంతో రాబోయే 3 రోజుల్లో కూడా రాష్ట్ర వ్యాప్తంగా తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు కురిసే అవకాశం అయితే ఉందని అమరావతి వాతావరణ కేంద్రం సంచాలకులు ఓ ప్రకటనలో అయితే తెలిపారు. సో అల్లూరు సీతారామరాజు జిల్లా, అనకాపల్లి జిల్లా, కాకినాడ జిల్లా, పార్వతీపురం మన్యం జిల్లా, శ్రీకాకుళం జిల్లాల్లో గురువారం భారీ వర్షాలు అయితే కురిసే అవకాశం ఉందని పేర్కొన్నారు. సో మంగళవారం ఉదయం నుంచి బుధవారం ఉదయం వరకు పార్వతీపురం మన్యం జిల్లాలో పాలకొండ, జియ్యలమ్మ వలస ప్రాంతాల్లో అత్యధికంగా 7 సెంటీమీటర్ల వర్షపాతం అయితే నమోదైంది. సో ఇది ఫ్రెండ్స్ వాతావరణానికి సంబంధించి లేటెస్ట్ అప్డేట్ న్యూస్. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ అప్డేట్ కూడా అందిస్తాను. సో ఫ్రెండ్స్, థ్యాంక్ యూ.